ครับผมพี่น้องครับ สวัสดีครับ ทุกท่านกำลังอยู่กับบ่าวมีช่องอีสานบ้านกูเองพี่น้องผม พี่น้องว่าอีหยังนี่ โดย ลาบปลาตอง ครับผม บ่าวสุธาหันหน้าหล่อๆ กัดปันต่างสร้างเฮ็ดแนว เป็นจังไดพี่น้อง บ่าวสุธาเฮาเนาะพี่น้องเนาะ จอมดับ ทุกคนแดงและคุณพ่อสนองกับทีมงานของเฮาเนาะพี่น้องเนาะ มาถ่ากิน ผู้ใดไปได้มากกว่าครับ ปลาตองเฮานี่ ที่แม่ได้มา ที่แม่ได้มา ครับ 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 เราเลี้ยง ครับ ครับ เดี๋ยว เอาพี่น้องผมใส่ผักลงไป ใส่ผักลงไปตำแล้วใกล้สิได้กินไปครับผม เกือบแล้วครับ เกือบแล้ว เกือบแล้วเนาะครับเนาะ ตำโดนจักชั่วโมงแล้วครับนี่ ประมาณ 140 นาที 140 นาทีกะ 2 ชั่วโมงกว่าเนาะครับเนาะ เฮาตำจากปลาเป็นโตมาที่ไปที่มา เดี๋ยวบ่าวมีพาไปเบิ่งว่ามันมาจากไส มันเฮ็ดกินยากปานนี้เป็นหยัง เฮาคือต้องแบบกรุบกลัวน้ำมันขนาดนี้ครับ บ่าวสุธาเป็นจังได๋ มันแสบต่างกันอยู่เด้ครับ มันแสบต่างกัน ครับ รสชาติ รสชาติ ความอดทน ความอดทน ภูมิปัญญา ทักษะในการทำ ในการเฮ็ดอาหารของคนชาวอีสานแม่นบ่ครับผม แม่นครับ ครับ ครับผม ซั่วสิมาขูด ซั่วสิมาใด ซั่วสิได้มาก็เฮ็ดกินแซ่บๆนะครับ ก็คือใส่ความอดทน แม่น ครับ คันผู้เฮ็ดนี่บ่าวมีเท่าที่สังเกตไปอาบน้ำหลายคนแล้วเด้ครับ เฮ็ดลาบปลาตองแล้วต้องไปอาบน้ำ ลาบเหนียวๆเนาะพี่น้องเนาะ เดี๋ยว เพิ่นไปได้อยู่นาว่าซั่น เดี๋ยวบ่าวมีพาไปหาเจ้าของเพิ่นพี่น้องผม อันนี้เป็นน้ำปลาแดกเนาะครับเนาะ เป็นน้ำปลาแดกไว้คน หยอดอีกอยู่บ่ครับ โอ้ เดี๋ยวซิมแม่นล่ะ ซิม มา คุณพ่อมาซิมนะ ให้พ่อใหญ่สนองซิมให้เบิ่งพี่น้อง บ่เผ็ดแม่นบ่ครับ ฮะ เอาพี่น้อง โอ้ บ่าวสุธาว่าบ่เผ็ด เพิ่มความเผ็ดร้อนด้วยบักพริกเข้าไปอีก บ่แม่นแจ่วบองเด้อพี่น้องเด้อ บางท่านเข้าใจผิดคิดว่าเป็นแจ่วบอง มันบ่แม่นครับผม ครับ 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 มันเป็นลาบปลาตองครับ พุ้นน่ะ ยกครกได้ ยก อึ๊ะ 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 ขึ้นบ่พี่น้อง ขึ้นบ่ โอ้โห พี่น้อง เอา ข้าวคั่วลงไปอีกพี่น้องผม ข้าวคั่วลงไปอีก ตัวนี้นะมันหมายตั้งคือว่ามีไปเจาะกับบักย่าครับ เอา ใส่ปลาลงไป เอา ตำพี่น้องผม คือคลิปนี้เฮาสิให้เห็นตำเกินแล้วเกิน ว่ามันทรมานส่ำใดสำหรับผู้เฮ็ดเนาะครับเนาะ ว่ามันทรมานส่ำใดสำหรับบ่าวสุธา ซึ่งเต็มใจเฮ็ดเนาะครับงานนี้ เต็มใจครับ เต็มใจ เหงื่อแตกแล้ว เต็มใจเฮ็ดทุกงานครับผม เต็มใจเฮ็ดทุกงานเนาะครับเนาะ บ่าวมีก็สิเฝ้าอยู่นี่ล่ะพี่น้อง ไอ้ตำเบิ่งว่าตำมาชั่วโมงหนึ่งแล้ว ปลาตองตัวเดียว แต่ว่าเต็มครกแล้วพี่น้อง อยากให้บ่าวสุธาโชว์ขวมครกแน่เด้อครับเด้อ โชว์ขวมครกแน่ ว่ามันสิไหลขึ้นบ่ ว่ามันสิไหลขึ้นบ่เนาะครับเนาะ ครับ เจ้าภาพเจ้างานเฮากับพุ้นล่ะครับ คุณแม่ตื้อเฮาเหมือนเดิมคือเก่าเนาะครับเนาะ เป็นบุญ 100 มื้อของป๋านายเฮาเนาะครับผม เอาพ่อใหญ่หนอง เอาถือหยังไว้ในมือครับผม ถือบ่วง สิซิม ผู้ตำตำไป ผู้ถ่าซิมกะถ่า เออ เอาเจ้าเสี่ยว ผู้ถ่าซิมกะถ่าพี่น้อง เอา โอ้ย มันหอมเนาะ ทิศทอนบอกว่า อันนี้กะถ่าซิมเด้อพี่น้อง ทิศทอนของเฮาเนาะพี่น้องเนาะ ให้จำกันไว้ดีๆพี่น้องผม ทิศพี่โบกของเฮา อย่าฟ้าว ตักโลด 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 ตักนี่พี่ เอา โอ้ คำโพโพ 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 ดึกลงไป โอ้ย เจ้าสามารถเฮ็ดลาบปลาตองโดยบ่ปรุงเพิ่มแล้วคนบอกว่าแซ่บโลดได้บ่เย็น สุดยอดแท้พี่น้อง เอาที่บก เดี๋ยว ขอแบบจังซี่เลยพี่น้องผม เหนียวบ่เหนียวเบิ่งเอา เหนียวบ่เหนียวเบิ่งเอา บ่มีเหี่ย นี่ขนาดอ้อยจังซี่ยังบ่เหี่ยอยู่พี่น้อง ขวมให้เบิ่งก็ได้ครับ เอา ก่อน เดี๋ยวฟ้าว เดี๋ยวฟ้าว เดี๋ยว ขวมไหม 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 เดี๋ยวถ่าย ยกขึ้น บ่าวมีสิถ่ายทางใต้ครก แม่นตัวอยู่ เอ้า เล่นกลบ่พี่น้อง ขวมสูงๆ ขวมสูงๆครับ ขวมสูงๆ ขวมสูงๆ โอ้โห พี่น้อง ลาบปลาตองโบราณ นี่คือเขาทำสภาพเดิม ขวมครก เอ้า จังใดครับ กันแบบว่า แซ่บเลย เฮ้ย ตาเงิดคักแท้ ลาบปลาตอง บ่ต้องปรุงเพิ่ม แซ่บเลย บ่แม่นร้อยกินบ่เนาะ จังได๋บ่าวสุธา ลองซิมเบิ่งกันนะเจ้า บ่ครับ บ่ เอาเลย ดึกเลย เอาซิมเบิ่งหน่อยๆ เด้ เอาเลยครับ เอาเลย ขอบคุณหลายๆ ดึกเลย กินไอ้บ่าวสุธานั่นล่ะซิม ไอ้เจ้าผู้อื่นเขาสิตั๋วได้เด้ ครับผม แซ่บคือจังผู้อื่นว่า แม่น แซ่บครับ เอาเดี๋ยวครับ ใจเย็นๆ กะสิตักก่อนตัวคือจังได๋ เอาครับ ประกันความแซ่บ รับประกันความแซ่บเนาะครับเนาะ เอาครับพี่น้องผม ตักลงไป ลาบปลาตองเหนียว ปิ้น คว่ำครกพี่น้อง ตาย โอ้ย บ่แม่นเอากาวตาช้างมาใส่นำบ่เนาะ เอาไป ติดทอน เอา โอ้ ปานนี้บ่พี่น้อง คว่ำถ้วยได้เด้นี่ เดี๋ยวติดนี่แน่จักหน่อย ท่านใดดอก บ่ได้ มันบ่ติดถ้วย ถ้าก็มันคว่ำได้น่ะนะ ถ้าเราตักติดถ้วย กดได้อยู่ เป๊ะ โอ้ ได้อยู่พี่น้อง คว่ำถ้วยได้อยู่ ได้อยู่ เหนียวเพียงพอแล้ว ไปแปดริ้วนำดิ เอาไป ครับ เอาไปนำบ่คุณแม่ ไปได้มาแต่ไสก็ปลาตองน่ะ โอ้ย มาแต่สาเฮา โอ้ เลี้ยงอยู่สา เลี้ยงไว้ จ้า พี่น้อง เลี้ยงอยู่สาค่ะ เลี้ยงอยู่สา เพิ่นเลี้ยง ครับผม เพิ่นเลี้ยงอยู่สานี่ล่ะ ก็เลยเอาขึ้นมาเฮ็ดบุญเฮ็ดศีลหาลาว ผู้ลาวเลี้ยง ครับเนาะ เฮ็ดบุญ พี่น้องจำได้ว่าครับ ครบ 100 มื้อแล้วเนาะคุณแม่เนาะ ครับ ของป๋านายที่บ่าวมีได้ไปกวาดหลักสะกอนตี 4 มีคนท้านั่นล่ะพี่น้อง ด้วยเหล้าขาวขวดหนึ่ง จำเป็นต้องไปกวาดหลักสะกอนตี 3 ตี 4 โอ้ย บ่าวมีละเงิดหลาย 1,900 แม่น พี่น้อง ถ้วยเลยพี่น้อง อาจารย์ว่า อุ้ย อันนี้แม่พี่น้องผม เวลาเอ้ยครับแม่เอ้ย ให้พ่อบอกแน่เด้อ อันนี้มันมีหอยนางรมนิดหน่อย มันบ่ทันใหญ่ปานใด อยู่หน้าบ่ เออ อยู่หน้า อยู่สาแล้วกับกุ้ง หอยยังก็มี เอาเบิ่งแน่พี่ หอยนางรมกับกุ้ง หอยนางรม เอามาแต่สา ปลาตองเอามาแต่สา หอยนางรมเอามาแต่สาที่เราเลี้ยงไว้ บักหอยแครงบ่ทันถึงเวลาที่เอาขึ้น บ่ทันเอาขึ้น เออ ปลาหมึกก็ยัง ครับ ก็บ่ทันได้เอาขึ้น โอกาสหน้าพ้อกันกับปลาหมึก เดี๋ยวนี้กินแต่กุ้งกับหอยนางรมก่อน ที่เพิ่นเลี้ยงไว้นั่นนะ ครับผม มื้อนี้ก็ได้โอกาสดีก็เลยเอาขึ้นมาสู่พี่สู่น้องกิน ปลาหมึกปลาติ้งสิไปเอาดอกปลาหมึก มาทานหา ครับ ปลาหมึกปลาติ้ง ครับ ครับ ขอบคุณครับ ปลาหมึกกับหอยแครง ไปโอกาสหน้า เดี๋ยวปลาหมึกเดี๋ยวไปเอา เดี๋ยวปลาหมึกไปเอาไว้ให้ ปลาหมึกน่ะสิเป็นเมนูมื้ออื่น เดี๋ยวสิไปเอาขึ้น ครับ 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 แม่ ครับ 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 ผมมากินปลา ได้ เรื่องมาแต่นั่น เฮาต้องลองพี่น้อง เฮาต้องลอง จังหวะลืม นั่น เสียงเฮ็ดทอง เอา สุดท้าย สุดท้าย นี่ยังล่ะครับ เดี๋ยวบักหลักก็ จัด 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 กุ้งเลี้ยงอยู่สาพะนะ เออ อยู่ ปลาหมึกก็อยู่สาเฮา ปลาหมึกนะ เนื้ออยู่ กุ้งเลี้ยงอยู่สา เออ ปลาหมึกอยู่สา บ่ลองบ่ฮู้พี่น้อง ต้องลองเนาะครับเนาะ โอ้ย นายแซ่บคักอ้ายเอ้ย กุ้งเจ้า ครับผม มึงอ้ายมึงกินบ่ แซ่บคัก ว่าเลย ตายง่ายฮะน้องอ้ายเนาะ แซ่บคัก บ่ได้กิน กินบ่กี่ปีก็จะตายคือกันนะครับ เมื่อไหร่ที่แจกฮอดกุ้งจำอ้ายกู ตาย เหนียวเพราะว่า มึงไป เอาอาจารย์จกเอา เอานั่น เหนียวพอบ่พี่น้อง เหนียวพอบ่ เหนียวพอบ่ เอามึงจะบ่หนึ่งบ่เขาคือจะมากินกับกินเนี่ย โอ้ย เขานี่อยู่บ่ ครับผม จะเอาเหนียวกว่านี้นี่แหละ คันบ่เหนียวก็บ่ลาบเหนียว ผมพากินปลาร่วมกันพี่น้องผม กับทีมงานเฮา อันนี้ก็ซิมกุ้งปลานายเด้อครับบาดนี้ เอา คำโพๆ เข้าไป ถึงครับผม สุดยอดความแซ่บเนาะครับเนาะ บ่าวสุธา สุดยอดคือกันครับ ครับ สมกับเพิ่นเลี้ยงมาดนอยู่ดอก เข้ากับเข้าใหม่เด้อพี่น้อง เจ้ากินน่ะแม่ เข้ากับเข้าใหม่ เป็นหยังกล้องจังบ่ชัดเดี๋ยวนี้ มันย้อนแสง เข้าใหม่ เข้าใหม่ขาวจั๊วะเลยพี่น้อง ครับ เฮ็ดบุญ 100 มื้อปลานายเฮา ครบรอบมื้อแล้วเด้อพี่น้องเด้อ ทีมงานเฮา คนสินจังซี่ เอาไปนี่น้อง ตุ้ย คำใหญ่ๆ โพโพ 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 เอ้ย ตัดให้พ่อลุงเลย แว่นตาคืองามเลย แว่นตาเจ้าเนี่ย ของข้างโบราณเด้อ โอ้ ติดนี่พ่อ นี่ตัวประจำ ครั้ง บ่าวสุธาดังแล้วพี่น้อง ดังแล้ว ดังแล้ว ปานนี่ จับมันไปหาคือจิ ยกหมู่ภาษาแก้ว โอ้ ตะอ่อนซ้อนพี่น้อง ประทับใจอีหลีเนี่ย จังใดมันจังเฮ็ดได้เหนียวปานนี้คน เฮ็ดได้เหนียวปานตังพี่น้อง ท่านไปพอแล้วนี้ แล่นหนีคือว่า แล่นหนีไปตั้งหลักนะครับ ที่ว่าแล่นหนีสู่ดิ เออ แล่นหนีไปตั้งหลักว่าแม่นไผมาหลอกเฮา ว่าสิบอกคุณบุญมีว่า ตั้งหลักได้ บักย้อนลงแบบนี้กับตัวมันขัดกันอยู่ มันคนละช่องแม่นบ่ โอ้ย คนละช่อง บ่เกี่ยวกันครับ เฮ็ดไปเรื่อยครับ ไผใคร่เฮ็ด เฮ็ด เออ ยกเขาเว้น เออ บัดนี้นี่พอสิเว้า ความเขาอยู่เว้นเด้อ ในโอกาสทุกหน้ามา นี่ยอด บ่ได้หยังมา ตั้งพุ่น โอ้ ตั้งกันยัง มันคือจังขี้หูบักหลาคือปล่อย ครับ ว่าแม่น ครับ ขอบคุณทุกไลค์ ทุกซับ ทุกการติดการตามนะครับผม ขอบคุณบ่าวสุธาเด้อที่มาโชว์ฝีมือ ขอบคุณทีมงานทุกผู้ทุกคน ทุกท่าน พ้อกันคลิปหน้าครับพี่น้องผม คลิปนี้เอาไว้ส่ำนี้ ขอบคุณครับ สวัสดีครับ ม่วนๆ พี่น้องผม สวัสดี สวัสดีแม่ ครับผม เบิ่งย่างกันเด้อพี่น้องเอ้ย ทั้งไทยเลย ทางอุดร ขอนแก่น กาฬสินธุ์ บุรีรัมย์ ครับผม เบิ่งย่างคลิปบ่าวมีเด้อครับ เดี๋ยวบ่ได้ สามบ้านไป ครับผม ขอบคุณหลายๆ ครับ ขอบคุณหลายครับ ครับ นายทรายเด้อครับเด้อ เอาคลิปมาเฮาดูพี่น้อง พี่น้องเนาะ เอาหน้าแล้วใส่กับเบิ่งอ้ายนี่เด้อล่ะ ครับผม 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 มึงพอเนี่ย ประทับใจ ประทับใจแฮงครับอันนี้พี่น้อง ประทับใจแฮง ลาบปลาตองแซ่บ ครับ ลาบเหนียวปลาตองข้นๆ